把思考，從夢也能掌燈號。哎呀，一廣場，哎呀，一廣場，廣場是哪喲？從夢也能掌燈號。啊！哈哈哈哈！遠走桃花情書，前來以後到你洞房。 痴心啊，請別夢想，毋知破个，毋知破个係郎娘。 只分土地分當央，生死迷離心洋洋。 心中有光過萬丈，情義不妨，情義不妨看莊堂。 上前來寫萬狀，一見有數有旁風。 古今醉寫心悲傷。 當何往事寫何妨？當何往事寫何妨？寫何妨？ 倘為苦短思強梁，謙謙君子也共樣。 小子得志強強抗。 相夫娘子你老丈，相夫娘子你老丈，你老丈。 相公啊，你仰般這款个著急呢？ 哎，𠊎毋係𠊎愛著急啦哈，該後背啊，還當多都來排隊呢哈，𠊎若係應金不足啊，哎喲，驚啊小娘子你啊會委屈了。 哦，敢講你就毋驚委屈若个原配夫人嗎？ 毋驚啊，小娘子你見笑啊！𠊎个原配夫人啊，係一隻村姑啊！哎喲，俗不可耐。 既然恁樣去，你仰般毋摎佢休忒去呢？ 吼，休忒，𠊎早就有這意思咧。 放四海！ 啊？啊！夫人，仰會你啊？ 你，你！ 哎呀，夫人你！ 新人駕到！ 啊？快快快快！夫人啊，夫人啊，事情都這下來了，拜託你讓開一面吧。 照實摎你講，今晡日有𠊎就無佢，有佢就無𠊎。 哈？ 新人駕到！ 哎喲，咩，娘子啊，𠊎親愛个娘子，你就忍心分𠊎這下場恁壞看係無？哎喲，拜託啊，念在𠊎俚夫妻多年个情分啊！ 你還有面講夫妻个情分嗎？ 哎喲，哎喲，哎喲，夫人，該，𠊎摎你跪下總做得。 新人入堂。 啊？喂，哎喲，咩？你這係敬酒毋食食罰酒係哦，哈？ 仰般？若無你還敢摎𠊎休禮不成？ 你莫罵到𠊎毋敢哦 ！𠊎諒你也毋敢。 𠊎，好啊，今晡日𠊎係包你膽。 方四海，你全無帶入𠊎俚夫妻个情分了嗎？ 哼！麼个夫妻啊哈！你分明就係棄婦啊！ 你！ 夫人毋肯放你馬，你逼𠊎快到三羅馬。既然你想來守寡，打！打！打！哎喲！有手送你轉外家，有手送你，有手送你轉外家。轉外家。放手！你放手！哼！ 四海，相公！相公！該同講啊，自來中啊，做炮啊，去啊，不夢愛吧，來送啊，來送啊，四海。四海呀，父啊親啊，將來呀，你呀，夫妻來夫啊在呀，係夫啊來親呀。啊！ 四海。中原那條愛相依啊，不曾有愛不曾平啊。先生，你仰般呢？ 唉，𠊎為了你啊，夫人，𠊎分狀元公炒魷魚囉。 你講麼个炒魷魚啊？ 哦，歹勢啦，毋係啊，𠊎係講哦，𠊎為了你个事情，分狀元公辭去頭路囉。 哈！連你也分人辭去頭路欸！ 係啊。 全部就係𠊎个毋著，若毋係𠊎逼等佢正經去赴考，佢仰般又會中个頭名狀元呢？ 講起這中狀元，𠊎知曉係麼儕个毋著囉。 麼儕个毋著？ 夫人啊，就係該隻魏忠賢啊！ 魏忠賢？ 係啊，你愛想啊，若毋係佢魏忠賢派人將佢送入考場，憑佢一張个白紙卷，哪有可能得中狀元囉？過再講，若毋係佢在金殿之上來做媒，哪有可能鬧出這納妾之事啊？啊！哎呀，這講來講去，講去講來，就係該隻魏忠賢這隻壞東西呀！唉。 著啊！若毋係這个魏忠賢，這隻个壞東西，亂牽紅線，𠊎老公佢乜毋會納妾，就係佢這隻死太監。 夫人，你若係想愛出去，𠊎這倒有一個好主意啊！ 你有麼个主意啊？ 唉，夫人啊，該魏王七日後會做大壽啊，該滿朝文武百官都無閒應手。該狀元公愛上个禮，係我寫个一副對聯啊。嘿嘿，夫人你啊，若係盼得花錢，𠊎願意摎佢來個移花接木。嘿，罵佢魏忠賢，狗血淋頭。 恁樣，敢好？ 哎呀，不但淨做得，你這一舉多得呀！ 這話仰般講？ 夫人啊，你愛想啊，這對聯嘛，係出自狀元个手，該魏王看著，必定會大怒啊！佢若係受氣，嘿，佢啊必定會削去佢狀元公个功名。 唉，著啊！狀元公若係無了功名，麼儕還會摎佢攀親呢？到後來，偏房自然會走，該罵个𠊎也已經罵了，該講个𠊎乜已經講了。該量時，𠊎夫妻就做得團圓囉。 哥吧？ 哥啊！君王啊！改朝換代啊！林中小妹，在龍袍一件，家中愛寵愛，君臨天下啊！為啥夢？為啥夢啊？ 恭喜九千歲！福如東海， 壽比南山。賢婿啊，賢婿！賢婿 啊！ 千歲壽得你，總管巴結事啊！哎呀！ 賢婿啊！ 岳父啊！ 你為九千歲準備个壽禮，哪去啊？ 哎，還毋趕遽呈奉上啊！ 嘿嘿嘿，小婿不才，寫了一副个對聯。 哦，對聯。 對聯好哦。 來，拿去。啊，千歲萬壽無疆坐地金。啊， 四海三生有戲聽君子。哎，啊， 狀元公啊！ 啊？ 這就係你寫个對聯啊！ 這，學生不才，寫得無好，還望大人啊，這位大人多多指教，多多指教啊哈！ 馮四海，你也敢胡言亂語，講魏王愧死奉天。 啊？這，你哪位講起个啊？ 你萬壽無疆坐地金，豈不是講魏王想愛篡奪皇位嗎？ 啊！這，啊，九千歲，𠊎冤枉，𠊎冤枉啊！ 王四海，你毋單淨講魏王想篡位，還摎魏王當做聖上身邊个奸臣嗎？ 這， 分明是狗膽包天！ 大人，𠊎冤枉，𠊎冤枉啊！ 還敢講冤枉啊！ 這副對聯毋係𠊎寫个，毋係𠊎寫个呀！ 白紙無字，你還想愛強辯嗎？ 王四海！ 啊！你狗膽包天，王四海呀，藐視渣打，還不打對呀！也敢來對呀，來反對呀，愛你个心啊，命哦，歸人嘛對呀。李大人。 在。 毀謗朝廷命官，該當何罪啊？ 理當問斬。 啊！